మంత్రులు ఉత్తమ్, కోమటిరెడ్డి, ఇన్ఛార్జ్ మంత్రి అడ్లూరి లక్ష్మణ్ ఐకేపీ సెంటర్లను పరిశీలించారు. ధాన్యం కొనుగోలు ఏ విధంగా జరుగుతోందో రైతులను అడిగి తెలుసుకున్నారు. భారతదేశంలోనే తెలంగాణ రికార్డు స్థాయిలో ధాన్యం పండిందని అన్నారు. ఇప్పటి వరకు 30 లక్షల మెట్రిక్ టన్నుల ధాన్యం కొనుగోలు చేసి రైతుల ఖాతాలో 4,600 కోట్ల రూపాయలు వేశామని పేర్కొన్నారు. మిల్లర్లకు కూడా కఠిన ఆదేశాలు జారీ చేస్తున్నామని, ధాన్యం కొనుగోలులో రైతులను ఇబ్బంది పెట్టవద్దని చెబుతున్న మంత్రులు ఉత్తమ్ కుమార్ రెడ్డి, కోమటిరెడ్డి వెంకటరెడ్డితో